떨어지는 나뭇잎을 한 입 두 입 주워 보았습니다. 그리고는 나뭇잎으로 왕관을 만들었으면 숲속의 왕자가 되어 놀랐습니다. 소녀는 나무에 기어 올라갔으니 나뭇가지에 매달려 가게도 뛰고 그리고 사과도 따먹곤 했습니다. 나무와 소녀는 가끔 숨바꼭질도 했습니다. 그러다가 비늘이 지면 소녀는 나무 그늘에서 간잠을 자기도 했습니다. 소녀는 나무를 너무나 사랑했고 나무는 행복했습니다. 하지만 시간은 흘러갔습니다. 그리고 소녀는 차차 나이가 들어갔습니다. 그래서 나무는 혼자 있을 때가 많아졌습니다. 그러던 어느 날 소년이 나무를 찾아갔을 때 나무가 말했습니다. 얘야, 내 줄기를 타고 기울라면서 가지에 매달려 그네도 뛰고 사과도 따먹고 그늘에서 놀면서 즐겁게 지내자. 난 이제 나무에 올라가 놀기는 너무 고마운걸. 난 그늘을 사고 싶고 신나게 놀고 싶단 말이야. 그 돈도 필요해. 나에게 돈을 좀 줄 수 없겠니? 하고 소년이 말했습니다. 미안해. 나에겐 돈이 없어. 나무가 말했습니다. 나에겐 나뭇잎과 사과밖에 없어. 얘야, 내 사과를 따다가 도야지에서 팔아주래. 그러면 돈이 생길 거고 나는 행복해질 거야. 그래요, 소녀는 나무 위로 올라가 사과를 따가지고 가버렸습니다. 그래서 나무는 행복했습니다. 그러나 떠나간 소녀는 오랜 세월이 지나도록 돌아오지 않았고 그래서 나무는 슬펐습니다. 그러던 어느 날 소년이 돌아왔습니다. 나무는 너무나 기뻐서 몸을 흔들며 말했습니다. 얘야, 내 줄기를 타고 기울러와서 가지에 매달려 그네도 뛰고 즐겁게 지내자. 나는 나무에 올라간 돌 수술만큼 힘이 없지 않단 말이야. 하고 소년이 대답했습니다.